मैडम भी इधर थी हमारे इसके दरगाह के पास कमान बनाती, मुझको आज तक भी नहीं इधर। ये चंद्रशेखर भाग का है, चार दिन का आदमी है, नहीं चंद्रशेखर बीजेपी का है, वहाँ पे हाथ उठा के ये बोले आप माइनॉरिटीज के इसी को किसी के नाम हमारे बोला। ये भुट्टो जो लोकल के जो लीडर थे जहराबाद के, इन लोगों को बोले ये चंद्रशेखर वो कहीं को दे रहे सीट लोकल का नहीं है, नहीं बोल के बोले हमारे साथ 24 आवर सर्विस दे रहे जहराबाद में, कभी भी जाओ 24 आवर सर्विस कभी भी नहीं। लॉकडाउन में माणिक्रो साहब को फोन करा, साहब ऐसा प्रॉब्लम है, बोलते डिलीवरी केस को रात के 3 बजे फोन उठा के ऑटो वाले छोटू को पूछो, ऑटो वाला छोटू डिलीवरी केस था, छोटू रात के 3 बजे फोन उठा के रिसीव करे तो डिलीवरी कर आप पढ़ने लग गए, तो जब कर सिस्टर को बोलते 10 मिनट में डिलीवरी कर दिए। आज भी हम नहीं है आपको ऑटो ऑटो में चलेगा। रही तो बंधु आप लोग मालूम होना चाहिए, ये भुट्टे चूरा आते चले आते, यहाँ मलचल में भी कांग्रेस पार्टी नहीं है, डूब गई कांग्रेस पार्टी, बीजेपी बचे हुई है, बीजेपी को भी नहलाते यहाँ पे। यहाँ पे हम 1100 लीड इससे पहले दिए, कम से कम 1200 लीड देना बोल के बोल रहे साहब को, ये हम लोग मलचल में आने का पूरा वादा है। रही बंधु रही बीमा कल्याण लक्ष्मी शादी मुबारक, बाप को बेटा 100 रुपए पूछे तो नहीं रहा टाइम पे, बाप को बेटा 100 रुपए पूछे तो नहीं रहा टाइम पे, एक केसीआर साहब महीने को 4000 रुपए पेंशन, आप लोग दर्रा सोचना चाहिए जरूरी थोड़ी बात, बाबा 10 रुपए दे जी बोले तो जामिया क्या लगाए, साहब 4000 रुपए पेंशन दे रहे, 400 रुपए गैस दे रहे, बारीक चावल आप सोचो जरा बारीक चावल, हर राशन कार्ड को 3000 रुपए लेडीज बोल रहे थे, हम लोग क्या ले रहे क्या ले रहे, तो लेडीज को भी 3000 रुपए, अगर राशन कार्ड में जो आदमी है 50 साल से अंदर डेड हो रहा था उसको 5 लाख रुपए दे रहे, पहले क्या बोल रहे थे अरे खाली रहे तो बीमा दे रहे खेता वाले को दे रहे, बगैर खेत वाले को भी 5 लाख रुपए दे रहे साहब, बगैर खेत वाले को 5 लाख दे रहे साहब। मेरी एक रिक्वेस्ट है आप लोगों से, ये साहब को ज्यादा से ज्यादा मेजोरिटी से दिला जिताना, और साहब हमारी रिक्वेस्ट है साहब, हमारा हाई स्कूल जरा प्रॉब्लम का है साहब, बच्चों की पढ़ाई खराब हो रही साहब, आपसे रिक्वेस्ट है, और आप स्कूल के बारे में जरा ध्यान दीजिए साहब, आपको बहुत बार कॉम्पेयर करे शेख परी साहब, जरा मेहरबानी होती साहब, ये स्कूल हमारा बहुत बड़ा प्रॉब्लम, बच्चों की पढ़ाई खराब हो रही साहब, पेरेंट्स जो है ना आके टाचर करे साहब, आप बहुत जरूरी है आप, एक उर्दू मैडम प्रेमरी 3 क्लास तक है साहब, उर्दू मैडम प्राइमरी स्कूल में पढ़ा रहे साहब, 5 क्लास तक है वो, लेकिन हाफ डे कर रहे साहब, लेकिन बच्चों की अली पढ़ी जा रहा हूँ, आप लोगों से एक रिक्वेस्ट है, स्कूल का प्रॉब्लम है, आपकी मेहरबानी होती साहब, एक काम करिए हमारा, एक तो लोग दे करे, और बहुत बहुत शुक्रिया आप लोगों का, माणिक्रो साहब जिंदाबाद, शुक्रिया। वोट बहुत ही गौर से डालना चाहिए, इसको सोच समझ के डालना चाहिए, आने वाले फ्यूचर के बच्चों के लिए आप लोग वोट इस्तेमाल करना, अपनी पार्टी में आ जाएंगे सरपंच साहब भी। देखिए अभी हमारे माइनॉरिटीज के लिए जो है ना केसीआर साहब ने 205 स्कूल यहाँ पर बनाए, जहीराबाद में माणिक राव साहब की कारकर्दगी से दो, एक लड़कियों के लिए और एक लड़कों के लिए माइनॉरिटी रेसिडेंशियल स्कूल बनाए, वहां पर बच्चे जो है ना 10 साल से अच्छी तरह तालीम हासिल कर रहे हैं, आगे इनको भारी मेजोरिटी से जिताकर उन बच्चों के मुस्तकबिल के लिए माणिक राव साहब को जो है ना वोट आप लोग दीजिए, मैं इतना कहते मेरी बात को कम्प्लीट करता हूँ। जय फिंगर సరే సరే దాన్ని గురించి ఆలోచన, ఇంత పెద్ద అభివృద్ధి 2014 తర్వాత ఇంత అభివృద్ధి జరుగుతా ఉందంటే కొందరు అంటున్నారు మరి కాంగ్రెస్ వాళ్ళు ఏం జరగలేదు ఏం చేస్తలేరు అని చెప్తా ఉన్నారు, ఏదో కాంగ్రెస్ వాళ్ళకి చెప్తా ఉన్నా ఆలోచన చేయాలి, 2014 ముందు 2014 తర్వాత మనకు మన మంచిర్ గ్రామంలో ఎంత అభివృద్ధి అయిందని మీ ప్రజలే చెప్పవలసిన అవసరం ఉంది, కానీ మరి ఏదైతే ఇవాళ నా దగ్గర చిత్రం అని ఇచ్చినచ్చు అందరూ కూడా మరి 2014 తర్వాత ఆసన పెన్షన్ గాని మరి డ్రిప్ ఇరిగేషన్ గాని గొర్రెల పంపిణీ గాని అదేవిధంగా కళ్యాణ లక్ష్మి షాదీ ముబారక్ అని ఒక్కొక్కరు వచ్చిన ఇబ్బంది అయితే అడిగా, అలాగే రైతు బంధు గాని అలాగే ఆసన పెన్షన్ మరి ఇంకా గృహలక్ష్మి 22 అదేవిధంగా ఇంకా గృహలక్ష్మి ఎవరికైనా కావాలంటే ఇంకా ఇప్పిస్తాం,
अलागे जेपी पिंडो गारु इंचुमिंचु इंचुमिंचु ई ग्रामानिकी ఇది రోజుల నుంచి 18,93,97,497,420 అంటే ఇంచుమించు 19 కోట్లు ఈ గ్రామానికి రావడం జరిగింది. 19 కోట్లు ఈ యొక్క 2014 తరపుకి 19 కోట్లు. మరి ఆ 60 సంవత్సరాలు కాంగ్రెస్ వారు పాలించారు, ఏం చేశారో మీరే చెప్పాలి. మేము చెప్పని అవసరం లేదు. కాబట్టి ఇంత అభివృద్ధి చెందిన ఇంకా ఇది ఓన్లీ సంక్షేమమే, కానీ ఇంకా రోడ్లు ఇటు లెక్క పెడతలేదు. రోడ్లు ఓరకు మళ్ళీ కాబట్టి ఈ యొక్క అభివృద్ధి చూసి మీరందరూ కూడా మరి చాలా మంది గొల్లం గొల్లంగా మరి పార్టీలో చేస్తారని ఒకళ్ళందరూ, కాబట్టి మీరందరూ కూడా ఆలోచన చేయండి. కానీ ఇప్పుడు మన నియోజకవర్గంలో మనకు 2009లో రిజర్వేషన్ ఇచ్చింది ఎస్సీలకు ఎమ్మెల్యే చేయాలని. 2009లో ఎస్సీకి రిజర్వేషన్ వచ్చింది, మరి ఎమ్మెల్యే చేయాలని. కానీ కాంగ్రెస్ వాళ్ళు ఏం చేశారు తెలుసా? బయటికి వెళ్ళి ఆదాయం తెచ్చారు. మీకు తెలుసు బయటికి వెళ్ళి ఆమె చక్క వచ్చి కూర్చు మీద వస్తుంది, గెలిచింది మేలిస్తారైంది. ఏం చేసిందో మీరే చెప్పాలి. నాయకులు సీనియర్ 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 మోస్ట్ నాయకులు అదే కాదు ఇంకా అనేకము మీ అందరు తెలుసు. తర్వాత 2014లో ఆమె మరి మళ్ళీ పోటీ చేసింది. నేను కూడా ఆమె పోటీలో 14 ఉన్నా, కానీ నేను 8 సందర్శనలు ఓడిపోయినా. కానీ మహారాజు ఆ ఓడిపోయిన తర్వాత కూడా మీ అందరి సేవ చేసుకుంటా నేను మళ్ళీ 18 రావాలనుకుంటున్నాను. అలాగే మళ్ళీ 18లో భారీ మెజారిటీ మీరు అందరు ఆశీర్వదించారు. ఇచ్చినందుకు 34,000 మెజారిటీ మీరు అందరు కూడా గెలిపించినందుకు మీ అందరు మరి ముఖ్యంగా మరి స్వయంగా చెప్పాడు 1200 మెజారిటీ ఇచ్చామని. నిజంగా కూడా 1200 మెజారిటీ ఇచ్చినందుకు ఈ యొక్క గ్రామానికి అందరూ కూడా ధన్యవాదాలు చేస్తా ఉన్నాం. అలాగే ఇప్పుడు ఏం చేస్తున్నారో తెలుసా? మళ్ళీ కాంగ్రెస్ వాళ్ళు అదే బుద్ధి వక్ర బుద్ధి. లోకల్లో ఎస్సీ రిజర్వేషన్ ఎక్కువ లేరా? చాలా మంది ఉన్నారు కదా, వాళ్ళకి మన ఊర్లోకి ఇయ్యొచ్చు కదా. మన ప్రజలు మూడపల్లెలకు అన్ని ఇయ్యచ్చు, మన మల్చెల్లకు అన్ని ఇయ్యచ్చు, ఇక్కడికి అన్ని ఇయ్యచ్చు, మన జనసంఘాలకు అన్ని ఇయ్యచ్చు, ఎవరికన్నా ఇయ్యచ్చు. ఎవరికి ఇవ్వకుండా ఇక్కడ దళితులకు ఇవ్వకుండా, దళితులకు తొక్కేస్తూ అణిచివేస్తూ మరి ఇక్కడ ఉన్న వాళ్ళకి ఇవ్వకుండా బయటికి వెళ్ళి తెచ్చింది వికారాబాద్ ఉంది చెప్పి వాళ్ళు వేస్తా ఉన్నారు. అంటే వారు కొందరు పెద్దలకి స్వలాభం కోసం స్వార్థం కోసం బయటికి వెళ్ళి తెచ్చి ఆయన నింపుతా ఉన్నారు ఊరంతా. మేము అట్లా చేస్తున్నాం. అభివృద్ధి చేసిన తర్వాత పనులు చేసిన తర్వాత ఓటు అడుగుతున్నాం. కాబట్టి మీరు అందరూ కూడా ఆలోచన చేసి మీరందరూ కూడా రాబోయే దినాలలో మళ్ళీ మరి ముఖ్యమంత్రి గారు మళ్ళీ బీఆర్ఎస్ ప్రభుత్వం గెలుస్తున్నది, మళ్ళీ మీరందరూ కూడా ఆ పార్టీలో మన అందరూ కూడా మీరు మళ్ళీ కూడా నన్ను కూడా అక్కడ సీఎం గెలుస్తారు, నన్ను ఇక్కడ ఎమ్మెల్యే కూడా గెలవాలా. మన అభివృద్ధి మన గ్రామాలన్నీ జైరాబాద్ మండలంలో మన గ్రామాలు అభివృద్ధి చేయాలంటే ఇక్కడ ఎమ్మెల్యే కూడా గెలవాలి. కాబట్టి మళ్ళీ మీరందరూ కూడా మీ అందరూ కూడా ఆశీర్వదించాలని మీ అందరిని కోరుకుంటూ మీ సేవలకు పైకం నాకు ఇవ్వండి మీ అందరికి కోరుకుంటూ సెలవు తీసుకుంటున్నా. జై తెలంగాణ. కేసీఆర్ గారు నాయకత్వం మాజీ